여러분 안녕하세요. 식감 좋은 영어 학습 아삭 영어입니다. 오늘은 19번을 빠르게 정리해 보도록 하겠습니다. 얼다는 누웠어요. 들어 누웠어요. 개간지에서. 어이? 개간지? 여기서 이 개간지는요. 거친 땅이나 버려둔 땅이 있죠. 이것을 일구어서 쓸모있게 만든 땅이에요. 그러니까 이제 좀 쓸모없는 땅을 이렇게 잘 이렇게 일구어서 쓸모있게 만든 땅을 개간지라고 합니다. 그래서 얼다는 들어 누웠어요. 개간지에서. 그리고 바라보았습니다. 이렇게 부서진 햇살이 미끄러지는 것을 무엇을 통해 모자이크 모양의 잎사귀를 통해서 햇살이 부서져서 쫙 들어오는 것을 연상하시면 됩니다. 그녀 위에서. 그녀는 잠깐 동안 그것들에 합류를 했습니다. 이 그것들이 뭐냐면요. 이렇게 표시해 놨습니다. 미풍, 부드러운 바람, 미풍, 그리고 따뜻한 태양. 그죠? 그녀는 잠깐 동안 미풍과 따뜻한 태양을 합류했습니다. 이제 움직이면서 부드러운 바람과 함께, 즉 미풍과 함께 움직이면서 따뜻한 태양이 그녀를 먹이를 주다. 그러니까 그녀에게 자양분을 주고 있다고 느끼면서 부드러운 바람과 함께 움직이고 있었어요. 옅은 미소가 퍼지고 있는 중이었어요. 그녀의 얼굴 위로. 그녀 얼굴 전체에 옅은 미소가 퍼지고 있는 중이었습니다. 그녀는 천천히 돌아섰어요. 그리고 밀어 넣었어요. 그녀의 얼굴을 어디 속으로? 풀밭으로. 냄새를 맡으면서 푸르고 쾌적한 냄새를 무엇으로부터 비롯되는 상쾌한 야생화로부터 비롯되는 푸르고 기분 좋은 냄새를 맡으면서 여기서 이제 비잉이 생략된 거죠. 자유롭게 된 그녀는 그녀의 일상의 부담으로부터 자유롭게 된 그녀는 일어섰습니다. 그리고 걸었습니다. 얼다는 걸었죠? 나무의 따뜻한 기둥 사이를 걸었습니다. 그녀는 느끼게 되었죠. 모든 그녀의 염려가 사라져 버리게 되었음을. 그러니까 과거를 기준으로 봤을 때요. 그죠? 대과거요. 과거 완료. 그래서 그녀는 느꼈죠. 모든 그녀의 근심 걱정이 사라지게 되었다는 것을 과거 시점에 느끼게 되었다는 거. 네, 지금까지 공부한다고 고생 많으셨고요. 열심히 공부하시고 좋은 성적 받기를 꼭 바라겠습니다. 감사합니다.